హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ గురించి తెలుసుకుందాం. ఫ్యాక్ట్ నెంబర్ 1, మనం నైట్ ఫోన్ ఎందుకు వాడకూడదు? మనలో చాలామందికి నిద్రపోయే ముందు ఫోన్ వాడడం బాగా అలవాటైపోయింది. కొంతమంది ఫోన్లో ఏదైనా చదువుతారు, కొంతమంది మూవీస్ అండ్ ఎంటర్టైన్మెంట్ చూస్తారు, మరికొంతమంది సోషల్ మీడియాలో పోస్ట్స్ అండ్ ఫీడ్స్ చూస్తారు, ఇంకా గేమ్స్ ఆడుతూ ఉంటారు. నిజానికి అలా చేయడం వల్ల మన నిద్ర డిస్టర్బ్ అవుతుంది. ఎలా అంటే మనం బాగా డిస్టర్బ్ అయినప్పుడు లేదా భయానికి లోనైనప్పుడు మన బాడీ అందుకు అలర్ట్గా ఉండడం కోసం మన బ్రెయిన్లో కార్టిసోల్ అనే హార్మోన్ని రిలీజ్ చేస్తుంది. ఇది ఒక స్ట్రెస్ హార్మోన్. మనం ఏదైనా గేమ్ ఆడేటప్పుడు మనల్ని ఏదైనా మాన్స్టర్ వెంటబడుతున్నట్లు కానీ, లేదా మనల్ని ఎవరైనా చంపుతున్నట్లుగా, లేదా మనం నైట్ ఫోన్లో చదివే న్యూస్ భయానకమైన న్యూస్ అయితే మన బ్రెయిన్ మనల్ని నిద్రపోనివ్వకుండా అలర్ట్గా ఉండడానికి ఈ కార్టిసోల్ హార్మోన్ని రిలీజ్ చేస్తుంది. నిజానికి నిద్ర రావాలంటే మనకి కావాల్సింది మెలటోనిన్ అనే హార్మోన్. దీని ప్లేస్లో కార్టిసోల్ హార్మోన్ రిలీజ్ అవుతుంది. సో పడుకునే ముందు వీలైనంత తక్కువగా ఫోన్ వాడండి. మన బాడీకి ఫిజికల్గా అండ్ మెంటల్గా కొంచెం రెస్ట్ ఇవ్వండి. ఫ్యాక్ట్ నెంబర్ 2, టయోడా ఓనర్ అయిన టయోటా కంపెనీకి టయోటా అనే పేరు ఎలా వచ్చింది? సకిచి టయోడా ఫాదర్ ఆఫ్ జపనీస్ ఇండస్ట్రియల్ రెవల్యూషన్. ఈయన 1933లో టయోడా ఆటోమేటిక్ లూమ్ వర్క్స్ని స్థాపించారు. ఈయన కొడుకు కిచిరో టయోడా నేతృత్వంలో మొట్టమొదటిగా ఈ కంపెనీ కార్స్ ఉత్పత్తి మొదలుపెట్టింది. మొదట్లో వీళ్ళ నేమ్తోనే కార్స్ని టయోడాగా రిలీజ్ చేశారు, కానీ తర్వాత జాపనీస్ ఆల్ఫాబెట్స్ వాడి టయోడా రాయడానికి 10 లెటర్స్ ఉపయోగించాల్సి వచ్చేది. అదే టయోటా అని రాయడానికి 8 లెటర్స్ మాత్రమే వాడేవారు. అందుకని టయోడా బదులు టయోటా అనే బ్రాండ్తో కార్స్ రిలీజ్ అయ్యాయి. అంతేకాకుండా దీనికి మరొక రీజన్ ఉంది. టయోడా అంటే మీనింగ్ పంట పొలాలను కోత కోయడం. వ్యవసాయం నుండి ఇండస్ట్రీస్ డిఫరెన్షియేట్ చేయడానికి ఈ విధంగా టయోడా నుంచి టయోటాకి నేమ్ మార్చారని ఒక రూమర్ ఉంది. ఫ్యాక్ట్ నెంబర్ 3, సింగపూర్లో చూయింగ్ గమ్ ఎందుకు బ్యాన్ చేశారు? 1992 నుంచి ఇప్పటి వరకు సింగపూర్లో చూయింగ్ గమ్ బ్యాన్ చేశారు. ఎందుకంటే వాళ్ళ కంట్రీని క్లీన్గా ఉంచుకోవడం కోసం. పబ్లిక్ తిరిగే ప్లేసెస్లో, ట్రాన్స్పోర్టింగ్ వెహికల్స్లో ఎక్కడ పడితే అక్కడ ఆ చూయింగ్ గమ్స్ నమిలేసి ఊసేయడం వల్ల వాటిని క్లీన్ చేయడానికి గవర్నమెంట్ ఎక్కువగా ఖర్చు చేయాల్సి వస్తుంది. అందుకని 1992లో అక్కడ చూయింగ్ గమ్ బ్యాన్ చేశారు. ఓన్లీ నోటితో చెబితే వినరు కాబట్టి ఎవరైనా చూయింగ్ గమ్ వాడాలంటే డాక్టర్ ప్రిస్క్రిప్షన్ తీసుకుని మెడికల్ షాప్లోనే కొనుక్కోవాలి. అలా కాకుండా ఎవరైనా రూల్స్ బ్రేక్ చేసి చూయింగ్ గమ్ దగ్గర పెట్టుకుని దొరికితే చాలా కఠినంగా $5,500 ఫైన్తో పాటు 1 సంవత్సరం జైలు శిక్ష కూడా వేస్తారు. మీలో ఎవరైనా సింగపూర్ వెళ్తే మీ పాకెట్స్ చెక్ చేసుకోండి, ఎందుకంటే అక్కడ చూయింగ్ గమ్తో దొరికితే $1,000 పెనాల్టీ కట్టాల్సి వస్తుంది. మన దేశంలో కూడా ఎక్కడ పడితే అక్కడ పాంతిని ఊసేసే వాళ్ళపైన కూడా ఇలాంటి స్ట్రిక్ట్ బ్యాన్ విధిస్తే మన ట్రైన్స్ అండ్ మన ప్లేసెస్ చాలా నీట్గా ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 4, గూగుల్ ఎందుకని ఎప్పటికప్పుడు తన లోగోని మారుస్తూ ఉంటుంది? 1998 సంవత్సరంలో గూగుల్ ఫౌండర్ అయిన లారీ పేజ్ మన సర్చ్ బ్రిన్ బర్నింగ్ ఫెస్టివల్కి వెళ్ళారు. అంటే చెక్కతో చేసిన బొమ్మలను కాల్చే ఫెస్టివల్. ఇలా వాళ్ళు అక్కడికి వెళ్ళారని తెలియడానికి లోగోలోని రెండో ఓ అంటే గూగుల్లోని రెండో ఓ వెనుక వుడ్ మ్యాన్ని పెట్టి అందరికీ తెలిసేలా చేశారు. అలా మొదలైన లోగో చేంజింగ్ సిస్టమ్ ఇప్పుడు ప్రతి ఒక్క ఫెస్టివల్ గురించి మనకు తెలియడానికి గూగుల్ లోగో మారుస్తూ వస్తున్నారు. అలానే 1999లో గూగుల్లోని 2 ఓస్ రాయడానికి బదులు పంప్కిన్ పెట్టి లోగోని మార్చారు. అలా ఆ ట్రెడిషన్ కంటిన్యూ చేస్తూ ఇంపార్టెంట్ డేట్స్ అండ్ హాలిడేస్ తెలిసే విధంగా లోగోని డెకరేట్ చేస్తున్నారు. ఫ్యాక్ట్ నెంబర్ 5, పజిల్స్ అండ్ రిడిల్స్ మనకి ఎందుకు ఉపయోగపడతాయి? ఏదైనా మనకి తెలియని విషయాన్ని తెలుసుకోవడం మనకి ఆనందాన్ని ఇస్తుంది. వర్డ్స్ని కనిపెట్టడం, సూడోకో ఆడడం, పజిల్స్ సాల్వ్ చేయడం కూడా ఈ కోవలోకే వస్తాయి. మనకి ప్రాక్టికల్గా తెలియని వాటి గురించి ఎక్కువగా మన బ్రెయిన్ బాగా థింక్ చేయించి వివిధ పద్ధతుల్లో ఎలాగైనా వాటికి ఆన్సర్స్ కనిపెడతాం. అలా సాల్వ్ చేసి చాలా ఆనందాన్ని పొందుతాం. ఈ చిన్న చిన్న డిస్కవరీస్ మనలోని ఇగోని పక్కన పెట్టేలా చేస్తాయి. మనం కొత్తగా ఆలోచించి మనకు ఎదురయ్యే ప్రాబ్లమ్స్ సాల్వ్ చేసుకోవడానికి మన బ్రెయిన్ని ట్రైన్ చేస్తాయి. అడల్ట్స్ ఇలా బ్రెయిన్కి పని చెప్పడం వల్ల, జిమ్ చేయడం వల్ల ఎలా బాడీ ఫిట్గా ఉంటుందో సేమ్ అలానే బ్రెయిన్ కూడా యాక్టివ్గా ఉంటుంది. వీటి వల్ల స్ట్రెస్ తగ్గి బ్రెయిన్ యాక్టివ్నెస్ అండ్ ప్రాబ్లమ్ సాల్వింగ్ టెక్నిక్స్ బాగా పెరుగుతాయి. ఫ్యాక్ట్ నెంబర్ 6, హలో. మన ఫోన్ ఆన్సర్ చేసినప్పుడు కానీ, మనం ఎవరికైనా కాల్ చేసినప్పుడు కానీ మొదటిగా వాడే వర్డ్ హలో. ఎందుకని అలా వాడతామో తెలుసా? విలియం అనే కాంకరర్ ఆక్రమించినప్పుడు అక్కడ గొర్రె కాపరులు హలో అనే పదాన్ని వాడుతూ గొర్రెలను కంట్రోల్ చేస్తూ ఉండేవారంట. అదే హలో తర్వాత హాలోయర్గా మారింది.
హలోయర్ అంటే అరవడం, అది కాస్త మెల్లగా హెలోగా మారింది. ఇంకొక థియరీ ఏంటంటే ఇంగ్లీష్ సెయిలర్స్ తన షిప్స్తో కలిసినప్పుడు హలో అని గ్రీట్ చేసుకునేవాళ్ళు. హలో నుండి హలో, దాని నుండి హెలో అనే వర్డ్ వచ్చిందని చెబుతారు. మూడవ థియరీ ఏంటంటే ఈ హలో అనేది హంగేరియన్ నుండి వచ్చిన టెలిఫోన్ గ్రీటింగ్ అనుకోవచ్చు. వాళ్ళ భాషలో హ్యాలమ్ అనే వర్డ్ ఉంది. హలోమ్ అంటే వాళ్ళ భాషలో నాకు వినిపిస్తుంది అని మీనింగ్. అక్కడ నుండి హెలో అనేది అలా పాపులర్ అయ్యింది. చివరిగా ఒక గూగుల్ ట్రిక్. మీలో చాలామందికి థానోస్ ఎవరో తెలిసే ఉంటుంది. అదే మార్వెల్ కామిక్స్లో బ్యాడోస్ విలన్. హాఫ్ ఆఫ్ ద యూనివర్స్ పాపులేషన్ని చంపేసి మిగిలిన వాళ్ళని హ్యాపీగా ఉంచాలి అనుకుంటాడు. అయితే మీరు గూగుల్లో థానోస్ అని సెర్చ్ చేస్తే ఇక్కడ చూపించిన విధంగా థానోస్ స్నాప్ గూగుల్ ఈస్టర్ ఎగ్స్ అనే లింక్ వస్తుంది. దాని మీద ప్రెస్ చేసి తన గాంట్లెట్ని టచ్ చేస్తే ఎలా అయితే మూవీలో చూపించినట్టు హాఫ్ ఆఫ్ యూనివర్స్ డస్ట్ అయిపోతారో గూగుల్ సెర్చెస్ కూడా అలా మాయమైపోతాయి. ట్రై దిస్ వన్స్. ఈ టాపిక్స్లో మీకు ఏ టాపిక్ ఇంట్రెస్టింగ్గా కలిగించినా మన వీడియోకి ఒక లైక్ వేసుకోండి. ఇలాంటి వీడియోస్ మిస్ కాకూడదన్నా మేము ఇలాంటి వీడియోస్ ఇంకా చేయాలని మాకు మెయిన్గా కావాల్సిన సబ్స్క్రైబర్స్. వీడియో ఎండ్ వరకు చూసిన వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. వీలైతే మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.